안녕 보니야. 보니 안녕. 오늘 왜 이렇게 제니 한껏 꾸미고 왔어? 오늘 나 보니랑 케이크 만들 거야. 가자. 안녕하세요. 안녕하세요. 안녕. 너는 누구니? 아, 이게 모형인가요? 네. 와! 이거를 저희가 케이크로 만들면 빵으로 하는데 얘는 비닐 오랫동안 보관을 해야 될 거라서 스티로폼으로 제작을 해줬습니다. 아, 저 사진을 기본으로 만드셨구나. 제가 이거 오늘 케이크로 만드는 거야? 이게 원래 케이크로도 만들 수 있고 그 다음에 보관용으로도 할 수 있는데 케이크를 만들자니 제가 이걸 먹을 수가 없겠는 거예요. 아. 이렇게 떼셔서 설 모양인데 네, 이런 식으로 붙여주면 네네 알겠습니다. 근데 선생님 이거 먹어도 되는 거예요? 네, 그 설탕으로 만들어진 거라 드셔도 돼요. 먹어봐도 돼요? 네네, 드셔보세요. 그냥 설탕. 그냥 그죠? 설탕이구나. 네네. 왜 케이크에서 먹어볼 수 있는 듯한. 나도 가보자. 맛있지? 진이야, 네가 하는 작업의 주요 포인트는 뭐야? 텍스처 살리기. 텍스처. 얼마나 중요한 건 강아지의 모양이 나오느냐 안 나오느냐. 진짜 굉장히 중요한 작업하니까 방해 좀 해주세요. 아, 근데 그냥 줄긋기 같은데? 아, 선생님은 제일 중요한 헤드를 맡고 계셔서 되게 여러 가지를 하는데 넌 여기만 하고 있는 것 같아. 여기가 제일 중요한 거. 아, 뒷다리가 제일 중요한 부분이야? 언니의 포인트는 근육질 다리. 넌 계속 거기만 하잖아. 아까부터 거기만 해. 은 디테일이라니까 언니. 너무 열정적인 거 아니야? 정말 지금 열정을 다해서 하고 있어. 뭘 표현하고 있는 건데? 뒷다리지? 뒷다리. 아직도 뒷다리니? 얼굴을 자꾸 깎아내시는 것 같아요, 선생님. 턱 교정술. 양아. 저 돌려깎기 중이신가요? 우와. 와. 우와.
완성이에요? 다 끝나셨어요. 너무 마음에 드는데요? 분위기가 예쁜데요? 두 분의 표정이 너무도 흡족해하고 있는 두 분의 표정. 날 세면 보니 이렇게 할 수 있는데. 오늘 너무 수고 많으셨어요. 오늘 어땠어? 좋았어. 살아있는 디테일 보여? 내가 있다고. 와 너무 뿌듯해. 물론 선생님이 많이 도와주시긴 하셨지만 너무 뿌듯해. 내 본이 만든 것 같아. 니네 노는 거니? 싸우는 거니? 노는 거지? 이 둘은 도대체 오늘 하루 종일 이러고 있어.